ಇರಂದ ಮಸಿಗಿ ಇಮುಂಗ್ ಅಯಾಂಬಗಿ ಸೆಂದಾನ್ ಲಂಬಿ ಅಸಿ ಲವು ಸಿಂಗು ಬಗ ಮರಿ ಲೈನಬ ಥಬಕ್ ಥೌರಂ ಕಯಾನ ಒಯ್ನರಿ ಮಹೈ ಮರೋಂಗ್ ಮನಾ ಮಸಿಂಗ್ ಥಾಬ ಸಾ ಸನ್ ಯೇನ್ ಗನು ಅಮಸುಂಗ್ ಓಕ್ ನತ್ರಗ ಗಾ ಯೋಕ್ತುನ ಇಮುಂಗ್ ಮನುಂಗ್ ಪುನಬನ ಅಯಾಂಬನಿ ನಾಕನ್ ಅಮರೋಂದ ಮಹೈರೋಲ್ದಗಿ ಚಟ್ನದುನ ಲಾಕ್ಲಬ ಮುಗಾತಿನ್ ಯೋಕ್ಪ ಅಸಿಸು ಸೆಂದೋಂಗ್ ಲೈಬ ಸಿನ್ಫಂ ಅಮಸು ಒಯ್ರಿ ಕಬರ್ಂ ಚಕ್ ಮನಾ ಚಾದುನ ಹಿಂಗ್ಲಿಬ ಮುಗಾತಿನ್ ಅಸಿ ಯೋಕ್ತುನ ತಿನ್ ಅಸಿಗಿ ಮಹುಮ್ದಗಿ ಲಂಗ್ ನಾಯ್ದುನ ಫಜಕ್ರಬ ಮಗುನ್ ಲೈಕ್ರಬ ಮುಗಾಗಿ ಫಿರೋಲ್ ಕಯ ಸಾಧುನ ಮಿಯಾಮ್ದ ಫಂಹನ್ಬಗಿ ಸಿನ್ಫಂ ಅಸಿಸು ಇರಂದಂಗಿ ಮಫಂ ಕಯಾದ ಪಾಂಗ್ಥೋಕ್ನರಿ ಗಸಿ ಗಸಿ ಮಕ್ಸು ಇನ್ಫಾಲ್ ವೆಸ್ಟ್ ಡಿಸ್ಟ್ರಿಕ್ಟ್ಗೆ ಮನುಂಗ್ ಚನ್ನ ಲೈರಿಬ ಕುರ್ಕುಲ್ಗೆ ಲಿಂಗ್ಜೇನ್ ಮಾನರಬ ವಕಲ್ ತಿನ್ನಬ ಥಬಕ್ತಿ ಸುಫಂ ನೊಂಫಂ ಖಂಗ್ದನ ಲೈರಂಬಿ ನುಪಿ ಕಯಾನ ಪುನ್ಸಿಲ್ಲದುನ ಮಹೈರೋಲ್ದಗಿ ಮಫಂ ಅಸಿದ ಚನ್ನರಗ್ಲಬ ಮುಗಾತಿನ್ ಯೋಕ್ಪಗಿ ಸಿನ್ಫಂ ಅಸಿ ಮಖಾ ಚಥನರಿ ಲೋಯ್ಜಿಂಗ್ ಸೆಲ್ ಹೆಪ್ ಗ್ರೂಪ್ ಹಾಯ್ನ ಮಿಂಗ್ಥೋನ್ಬ ಗ್ರೂಪ್ ಅಸಿಗೆ ನುಪಿ ತರಾನ ಮುಗಾತಿನ್ ಯೋಕ್ತುನ ಮಿಯಾಮ್ದ ಮುಗಾಫಿ ಫಂಹನ್ಬ ಗಮ್ಲಿ ಲೋಯ್ಜಿಂಗ್ ಸೆಲ್ ಹೆಪ್ ಗ್ರೂಪ್ ಅಸಿ ಕರಂಬ ಚಹಿದ ಮತ್ತು ಕರಂನ ಲಿಂಕಲಕ್ಕಿಬ ಮಸಿಗೆ ಪಾಂದಮ್ನ ಚಿಂಗ್ಬ ಪಲ್ಲದುನ ಗ್ರೂಪ್ ಅಸಿಗೆ ಸೆಕ್ರೆಟ್ರಿ ಹೈಖಾಮ್ ಚನ್ಬಿನ ವಾಫಂ ಕಯ ಅಸುಮ್ನ ಥಮ್ಲಕ್ಕಿ ಅಖೋಜಿ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಸಿ ತಸೇಂಗ್ನ ಹೈರಗದಿ ನೋಮ ಕಂಗೌದನ ಐಜಿ ತಬ ಮಸಲುಬದಗಿ ಅಖೋಯಿಗೆ ಕುಕುನ್ ಮಯೈ ಕಮ್ಯುನಿಟಿ ಹೊಂಚಿದ ಮಿಯೋಯ್ ಖರಲ್ಲ ಎ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಸೆಂಬಗಿ ಹೈರಮ್ಮೆಕೊ ಅದುದ ಅಖೋಯ್ನ ಅಹಾಂಬ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಸಿ ಮಯಾಮ ಸೆಂಗ್ರೆ ಐದಿ ಅಖೋಯ್ಗೆ ಲೋಕೇಲ್ ಎಮ್ ಎಲ್ ಎ ನಟ ಪ್ರಧಾನ ಕೈನ ಮಯಾಮ ಸೆಂಬ ಲೈಯಬಕೊ ಅಖೋಯ್ಜಿ ಮತ್ತಂದ್ರೆ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಸಿ ಸೆಂಬ ಮತ್ತಂದ್ರೆ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ಗೆ ನ ಕಾಂಗೋನ್ ಖಂಗಮ್ದೆ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಸಿ ಸೆಂಬಗ ಅದೇ ಇಂಟ್ರೆಸ್ಟ್ನ ಕ್ಯಾಕಾರ ಅಖೋಯ್ ಕರೀನು ಹೋಯ್ಬಸಿ ಕೈ ಖಂಗ್ದಬಿದ ಮಮ್ಮಂಗ ಯಾಮ್ನ ಸೆಮಗಸು ಕಾಯ್ಹಿ ಬಾಯ್ದಾರೆಕೊ ಸುಮ್ಮಸಿ ಲೈರೆ ನುಮಿತ್ತುದ ಮೊಯ್ನ ಸುಮಾಯ್ನ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಸೆಂಬ ಮಿ ಖರ ಲಾಕೆ ಹೇಳ್ಬಸಿ ಐಸಿ ಸಲುವ ಮತ್ತಂಸಿದ ಹೈರಿಬ ಮಿಯೋ ಡಿಪಾರ್ಟ್ಮೆಂಟ್ಗೆ ಮಿ ಲಾಗ ಅಖೋಯ್ಗೆ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಸೆ ಸೆಂಗಿಬನೆಬ ಸೆಂಗಿಬ ಐಸಿ ಮಧುದ ಮಣಿಪುರ ಸ್ಟೇಟ್ ಕೋಪರೇಟಿವ್ ಬ್ಯಾಂಕ್ ಅದೇಗಿ ಎನ್ ಸಿ ವೈ ಅದೇಗಿ ಅನ್ನಬಾರ್ ತೋರಗ ಸೆಂಗಿಬನೆಬಕೊ ಕೆ ಪಿ ಕೆ ಐ ಸಿ ಆರ್ ಯಾವ್ರಕೊ ಹೈರಿಬ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಸಿ ಸೆಂಬಗಿ ಯಾವ್ರಕಂದ ಮೊಯ್ಗೆ ಸಣ್ಣ ಕಾಂಗ್ಲೋನ್ ಸಣ್ಣ ಪಥ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಅಮಗಿ ಲೈರಮ್ಮೆಬಕೊ ಅದೈದುದ ಅಖೋಯ್ನ ನಿಯಮಸಿ ಸುಮ್ನ ಇಲ್ಲಬ ಮತ್ತುಂಗ್ದಗಿ ತೌಹಿಬನೆ ಅದುಗ ಅಖೋಯ್ನ ಆನ್ಬ ಹೌರಕ್ಕ ಮತ್ತಂದದಿ ಐಗಿ ಇಮುಂಗ್ ಮನುಂಗ್ ಲೈಕಾಯ್ನಗ ಯಾಮ್ನ ನೊಕ್ನಬಿಬ ಕರೆಯಮ್ನಬಿಬ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಸಿನೆ ಕೈದೌದೇನೋ ಆ ಮೈಕ್ರೋ ಫೈನಾನ್ಸ್ದಾಗಿ ಲೋನ್ ಲೌದೇ ಯೋಯಮ್ನಿ ಅದೇಗಿ ಹೈ ಹಂಚಿ ಅವ್ರದ್ದು ಖಟ್ನರೆ ಫುನರೆ ಸೈನರೆ ಹೈರಕ್ಕನಿ ಹೇಳ್ಬದಿ ಇಮುಂದುಗೆ ನುಪ್ಪಾಸಿಂಗ್ ಮಯಾಮನಬ ಹಾಯಬ ಅದಕ್ಕೆ ಅಖೋಯ್ಗೆ ಲೈರಿಬಸಿಂಗ್ಜಿ ಲಮ್ ಅಮದಗಿ ಅಮದಗಿ ಲೋಯ್ ಲಾಕ್ನರಿಬ ಮತ್ತೆ ಇಮುಂಗ್ ಲೋಯ್ ತೊಂಗಾಲೆ ವಕಲ್ ಲೋಯ್ ತೊಂಗಾಲೆ ಅದು ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಸೆಮಕ್ಕೋ ಮತ್ತಂದದಿ ಅಖೋಯ್ಗೆ ತೊಂಗಾನ್ಬ ವಖನ್ಜೆ ತಮ್ಮ ತಮ್ಮ ಸೆಮ್ತೋರ ಅಖೋಯ್ ಅಮತ್ತನಿ ಅಖೋಯ್ ತೌಬನಿ ಹೈಬಗಿ ವಖಲ್ಲೋನ್ಜೆ ಅಹಾನ್ಬದ ಸೆಮ್ದಿಂಗೈದ ಸೆಂಬ ಹೊರಕಾಂದ ಲೈರಂಬದುಗ ಸುಮ್ ಸೆಮ ಥಬಕ್ ತೌರಕಾಂದದಿ ಸುಮ್ ಸುಮ್ ಥೋರೆ ಅಖೋಯ್ಜೆ ಹೈರಿಬ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಅಸಿ ಕರಂಬ ಸಹಿದ ಕರಂಬ ಪಾಂದಂದ ಲಿಂಕ ಪಿಗಿಬನ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ 2017 ಸೆಪ್ಟೆಂಬರ್ ಗೆ ತಾಂತ ರಾವುಂದೈದ ಹೈರಿಬ ಕುಕುನ ಸೆಲ್ ಹೆಲ್ಪ್ ರೋಜಿಂಗ್ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಅಸಿ ಲಿಂಕ ಕಿಬನೆ ಅದುಗ ಅಖೋಯ್ನ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಲಿಂಕಪಗಿ ಪಾಂದಂ ಮೈದಾರಗದಿ ಇಸಾ ಇರೋಂದೋಂ ಲೆಪ್ಸಬ ಗಂಬ ಮಿ ಪಾಂತಾಂದಬ ಮಿಖಾ ಪೋಂದಬ ಹೈಬಸಿಗೆ ಪಾಂದಂದ ಅಖೋಯ್ನ ಮನಮಗಿ ಮತ್ತೆಂಗ್ ಪಾಂಗ್ನಬ ಹೈದಾರಕ್ವ ಅಸಿಗೆ ವಾಕನ್ ಅಮದ ಅಖೋಯ್ನ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಅಸಿ ಲಿಂಕ ಕಿಬನೆ ಅದು ಹೈರಿಬ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಅಸಿದ ಪುನ್ನ ಮೆಂಬರ್ಸ್ ಕ್ಯಾನೋ ಅದುಗ ಗ್ರೂಪ್ ಸೆ ಕ್ಯಾ ಥೋಕ್ನ ಕೈದೋಪಿ ಲೋಯ್ಜಿಂಗ್ ಸೆಲ್ ಹೆಲ್ಪ್ ಗ್ರೂಪ್ ಕಿ ಒಯ್ನ ಮೆಂಬರ್ ತರ ಅದುಗ ಕ್ರುಕುನ್ ಗೆ ಐಗ ಲೋಯ್ನರಗ ಸಡಿಬಸಿನ ಮೆಂಬರ್ 60 ಮೆಂಬರ್ ಅದುಗ ಗ್ರೂಪ್
amada member tara tara tau raga group taruk thok na khai dok pa adonga sai gi member sing si gi maru oi ba thongdang hai tare ne koi sendan lambi oi na bisi kari kari no oi hai di sina mana mana sanna ga ta bai dare ko mana mana di pam jaba sim pam sing di kana gu manna tin yok ba lang na phisa wa kana gu ba manna ok ki en gi kwa de mana ma sing ta ba de ki lo ba sumai na nga kare yok ba de tin tho yok ba magi magi sanna ga da ba hai di kru kru tu na pam sa ba da sanna ga da ba si ko ni nga kru kru ta da tha da ba magi group tu na kari pam ya se mi ke ana ke sigi ta bosi ta ge se sumai na tan na ra ga sim ta bosi ta ado high river cell group si dia ko gi lai river bank sing ga tied up to ro kan da loan sing ba lok thara bra kamai kamai adu di lok thare akoi na cell group si 2017 ge september ge tantram de link khale dena adu ga koi tha taru phawri ta se na cell group si ki na kang ro niti niyom ade gi amale ye ba kwa ad si gi si pha na taw ro ba ma tong da koi gi bank ga bank da account hange manipur state cooperative bank da koi account hange hanga ga koi na taw ri ba thabo sin se sigi mongoi de gi koi na paisa sendang group ki oi na lawe ko first ta group ki lawra ga group ki moi na di ham ba thadar ko di yam na pik na thadar e group ama da koi gi 50,000 gu ma thadar e ko han da gi oi na nei de koi na paisa sing ba gi niyom ade gi koi gi thabak ki matung na ma koi na paisa sing ga matung de di amu ne tawdi ba tabuk tu gi yang ka paisa si tha derak pa ida re ka sing bolo ra ga mo ni rok su ba do krukun gi oi na khoi gi lai ba sele gru ai ga loi na ri ba se hai di ho si pa da group ama da tam ahum lak phaw ba su ba ya re ba ka aham ba tam ani su ba di khoi gi group ki oi na asu ga individual gi oi na su atom lo re have the terms ahum lak su ra su jan gra ba ni na beng na tha ja ba ma di lai re ba lai ya dri peng na khoi da di khoi na tawri ba mo su peng sin na su yin ni ba de na ai di mo si thabok phan taw bra taw da bra lon sing mangam de rang mo dei rai ba ma yang ba ni na ko ho si phaw gi di beng na su khoi gi awat ba di khoi na kari gum ba ma hai ru ba ma tam na mo na su hara ra na khoi bu yam na thong la na hang bi ba ko ai di kai gi no ga di khoi taw ba thabok tu gi na ni hai na ina dum ka ta wa matumak su oiram gani aduga makha ta na khangja ningi se akhoi pun bi ri ba sel group ki member sing si di kamai kamai na han lai nerami yum yum da kamai kamai tor mi adu jukitang khangja ni akhoi ji ai ji ta sena ra ga di akhoi ki sel group tau ding ai gi pun si se ta sena bro pung kun mari no ma da sari ba se pung kun mari se akhoi mata ngai ra ga lai ram me ba hai di yam ba na ma gi mai su di su hai ga su kai no khang da ba adu gi lai ram me adu gi sel group se semu ba ma tung da gi di akhoi ji kai da re sem ding ai da le ram ba da gi sem ma tung de ko da on ba ma la ya da suning ba khotning ba da gi sen thung gi awa ba kai ga su dai te si gi ma tang ai na kai ku ma tang ai gi ba pan cha ho ke pa kwa hai di sel group sem ding ai si da ai si su ki ma ti a khoi ji wa ra me hai di nupi sing ji su ki ma ti lai lai su hai ra ga su ama ta ra ga su thak si yam na ka ra ta ba mo ng ma da lai ra me ba kwa a dai du da ma pan do ko da mi na a dai ta se na khwai de ge he na so ta ri se lu kha bi je ma pu ro ba no na kai na kra ba mi sing ji yam na han da ba tha ma da lai ra me ba kwa sele group sem ding ai gi ai gi pun si gi wari da a ji da da se na khoi ji lu kha bi ni hai ra ga su angang sing lai lai su taman da badi ya de lai tam bagi da awa ba paisa nu sa ki ade me yam sang me ba ado lai tam bagi sir sang ba paisa si khoi na kana gum ba x y z am de gi hair bu matam da e ma dilu kha bi ni ma gi ma sa sing de gi kari ai da re ma to pre sa khra ga na tra ma yum pang ra ga di kana na ching ga ni hai ba gi paisa bo pi da ba ma yam lai ra me ba ado khoi ni isa di tha da ba ya de ba ta sing na ra ga di si gi wa ba si lai ra kan khoi na sel group si sem ding ai da di na phi ma ma da lai ra ma de sel group si sem ma tung da gi di khoi member sing je ta sing na khoi man ra ga se lupa sam sam ma khoi khoi fast wo jin sel group ki ta ko se member ma na lupa sam sam pu tho e ba sam sam si pu tho ga pun sel ga member tara ga dul pali singa mala e de singa ma sita ge koi duk ke nan sa pa kho pa sumai na awa ba member sin ma tem pa nga ga tha ku ding gi ma gi paisa si lupa sa ma tu de gi ma thang gi tha da ma na lupa tara ma lupa ku la ma ga ma tho interest 2% da taw e kwa sumai na taw ra ga khu si lei e lei ra ko de gi di
ไอ้ซาจิสุมแกดับเลยอะดูอะไรก็คุยนะไปซาดูมิงอนเดปูรูบะโคลูบะอะดูกิอาวาบะไซนามามามังเดลีรัมบะตัวเชเลกรุปซิเชมักบะมาตุงเดกิเดคุยตาอาวาบะดิมีกิทงจินเดเลปูบะเดกิมีนะไปซาไฮบะกิไกกิอาวาบะมายามามีนะคุยตาลากบะดะไปซานีระกะนี่คลัมบะมายามตัวอะดูดิโลยนะโกเครคุยกิกรุปมะนุงดาอะมะนะมะเต็งบางนะไปบะไลบะนีนะสมัยนะมากิวาริบะมากิมะเต็งอิซาทาบะกิมุงกิกะริกิเลกายกิเมยามเซคุยกิกรุปตุเดกิไอนะตระกอยบะลิสิงมังอวยอะเดกะตุปะเมมเบอร์นะลิสิงดราอวยไฮบะเซกรุปเตกิอวยนะปูระกะมานะมานะไปซาโดมะรัมซานะซิจินะระกะอะพิกปะเชนดวยดาคุยกิกรุปตะกะคลัลละกะอะดุมอาสาวะอิมุงมาปูบกิมาติงดิตะเชนะเชเลกรุปซิเชมะมาตุงดะดิอวยเอเชมติงไอตะนะอะคุยซิอะสุกิมาติอวาบะมอยนะคุยกรุปซิงเจเลยระมะTangkak naina matam changna chathariba sinfam asida yauriba member sing asina magi magi tangkak ki matung inna wafam sing phongdokna rakhi masi ki takpi tambi basing si di adum ahalam man sing oi bibra mari leina ba bibhag ta gi la sing su adum oi adu ga se gi department dai su training pi ba adum yaur e adu se adum khoi adum yaujei ama machin jak pije ngai matan da di akoi gi che kupsan ko chan madian ta tau da bra mai tau tau ti atum hang to tham bi re atum machin jak moi ni ka ba atum phi oi na hang to tham atum pije atum mana ji choi tat pi ga doi ne ba ko au ya ma gi ya hip ama de gi na ani phau ji mana ji kup na ka ti na ka aga da da thai atu ga ya hip ahum chu ro ba de gi atum ma pu ha ba ha bu di atum mana ma pa oi na sa ro oi na atum pha pa ya re อตินเจอคุยกี่อาทุพจีบนะก็จะทุกปุ๊กทุกปุ๊กดีเลยบราดิจิเอาเลยอะคุยกี่คุยกี่มาทักแต่เลยว่าโกโก้กุมบะจุงกุมบะอะดูกับเจียงกุมบะสู้มันน่ะสยามเต๋อไอ้อะดูนะคุยนะแต่ทำบะมาทำได้ยามเจ็กชินนะลู่นะนั่นนะทำไปทีดินกลางสิงนะหลักปะเดพังดันนะว่าเจ็กชินนะต้องทำเยอะงั้นชีเลยดีว่าคุยตุงเดเลยว่าตินเจมาชีมาหุ่มหายรักไปสิครับมาทำได้ก็หายรักกันนี่กันก็คันดีอาศัยยิ่งมารีชิตุ่มมาบะมาตุ่งดาอาดีตุ่มมาก็อร่อยบางทีตุ่มบะเขาเราพอมาทำนี่มีแต่เรื่องนี้แต่กินนะมาปนิพาวิมันนุ่งเชิดมาหุ่มหายแล้วนี่จะค่อยนักฟังยิ่งมารีให้เชนโน่มุดตุ่มบะนัตเตบะนัตเตนี่มีมารีนี่มังานี่ซาร์บะมาตุ่งดายิ่งบะมาบะตุ่มมากันตุ่มบะเป็นเชนโม่ตุ่มไงมันนุ่งเชิดโม่แก้มซาร์หรอแก้มซาร์แต่แก้มเลี้ยงแต่โม่ตุ่มเลยเหรอโหเจ้าสิเลยยิ่งให้แกอาศัยได้กินนงนี้ใช่ไหมตัวมันได้ดีนี่นี่ปานมาปานี้ที่มันนุ่งแต่มวยมุลละอันมาห้องหายละอันอ่ะคุณน่ะจะชมว่าจะว่าแต่ทิ้งสิ่งสิ่งนั้นซาร์กันเด้อมาคุยกี่อามังว่าให้ไปตายก่อนแม่อามันจะเตรียมใช่ไหมยกเส้นละก็จะเลยดีมันใช้เชิงตกตกเป็นนิยมดีขึ้นมาอินทุอาศัยคุณน่ะก่อนนู้นตัวนี้มากี่สุดที่กี่ทักเชิญละก็ดียาเดียบมาที่จะทักละก็มวยแต่เลยไปแต่เห็นนะเด้อว่าจะเอาตัวหน่วยแต่ว่าไม่ได้ตัวนั้นคุณน่ะนี่นี่กี่มันนุ่งตัวเราก็มาที่เจมาโนตินสิ่งที่เราคัดแล้วก็มาพมจานะป่าเต้ามาจะทำบีแล้วก็เราคัดแล้วก็มาที่เชียงตัวก็อาตุ้มมามุ่งทำแล้วก็ตั้มตัวเราไม่ใช่อาตุ้มทักนี่ก็สักทับบีที่ว่าคำพังจากพมบีสิ่งที่มีคนได้ไล่รูปละก็มาอีกก็มาอีกตัวอาศัยคนนั้นติดพามินได้ก็ไล่ไปสุดใหญ่อันนั้นว่าเพลย์ที่ไม่อ้ามันละเองใครนะคนที่จะเข้ารับบดีมันอาศัยคุปปะไว้บ้างว่าตินเดียร์ยำปามบะอะดูว่าปทุกเดียร์ยำน่ะพังบังงำเดบะอะดูเออะดูน่ะของที่อะตัวปะติปามินเด็กมวยกีติปามินน่ะสู้อันโอวะลำเด็กเท่าไรที่อะตัวปะยำปูเชลเลยอะดูอะตัวตุปามน่ะเรื่องของจิตที่เฮียคนมาทำจังเดรตินน่ะจู่จ้าบรมปุถุนัทเลยอะดูมาเต่าเรื่องของจิตที่มามันกันที่คัมภีร์บรมปัมภีร์มาเด้อมวยสิมามันสิติปามินเด็กน่ะดูรูปะมารีฮะบรากันมาให้ดูเต่าเนี่ยอะดูก็ท่าไม่มีที่เนียมจิตที่กำมันเต่าท่าไม่ใช่คุยโกมสิฮัลละก็คุยกี่พุทธมาซึ่งตัวเราก็ตัวเราก็นุ่งฮัลละก็ปริงซุ่มนันนิยมซุ่มนันไทยนั่นตัวเราก็เป็นนับปังท่าทาประตูที่มือจะนุ่งไหวแต่ว่าให้ยังมาช่างชาล้วนชินนั่นแล้วก็นุ่งไหวแต่ว่าเลยอามาก็อสุกลาบก็ตัววันนี้กลายเสียตัวนิยมจะงักนั่นตัวบีกี้นิยมงักนั่นตัวเว้ยไปเห็นเขาจะนัดทาระกันลำชินเลยแล้วก็ดิสมัยนั้นคุยกี่ทวักเสียอุปีรักไปสิสิฮีแก่มุสุบีเลย2017ดีกว่าจ้ะ17นะได้ได้นะบะแม้อันนูดิโอจิตอวรีไอซูอูเจเรมซิตอวรีซิไกโนซิดะปังทุกปิริบะทะบักซิคอยมะฮุมจิดะยาวอีบะคอยกุรางบางกิพะจะตะบะกัมบุซิโอยซิหะยังลังจิกะตะกันตะพะจะรวยดงเนบะตัมบงเวนนะซุมลาดงเนบะซิปอระกะกัวโอซิกิจารุจิจิงกะตะกันซุมไมนะคุมนะลากะตะบะซิลาอรวยบะโอซิตัมบงเวนนะจาวนะลานี่ดูนายบะกันนะจุอคอยตะมานะครองทาบะอิกุอวยดอรมเนบะโออะดูดูนะคนเผาบ้านน่ะจะหาปุ๊กให้มายังไปเฉลี่ยนะอะดูมาไปเฉลี่ยมายังจะมันลี
จิมันทัวกันเถอะคนหนึ่งลังจิจิงขับกันนุ่งไงบ้าให้ตายอันดูก็จิงขับรีบลังไปนานบ้าพัจจะบ้าให้ตายอันดูกินมันเลยทุกครีบมันทุกครับพวกจิงสิ่งที่ซีซันนั้นผมไล่ตรวจมาไล่ตรวจสิ่งที่มั่งยามมันก็พอดีคนมวนกุมาชีพให้ดีมวนกุมาหันไปตรงอันดูไม่หันแล้วก็ซีซันนั้นไปใหญ่คนนั้นพัมปะกี้ควบปะกี้กันนู้นแต่ว่าฮับไปใหญ่สิ่งที่นุ่มิกี้อันนี้ชูรบมาหุ่มอวยด้วยนะสิ่งที่คุยตินไฮรามาบมาตุ้งนะกุยเลยนะที่อยู่พอแล้วก็กังก์กันตรงไหนไปยาเลยให้กันตัวอะดูกันตัวเด็ดมันแล้วก็ตรงไหนกังบ่ใช่มากี่มาตั้มเจ้คุยนุ่มิตรานี่คุณนี่พอไปให้ไปเลยจับราคุยนุ่งจีนุ่งซาเจนะเพื่อก็ดีทุนเอาอุชันบ้าตัวกำไรเนี่ยตัวอีกโอ้ยอะที่กี่จีนี่ชาพัจจานะชาแล้วก็ดีกว่านุ่มินี่นี่คุณนี่พอแล้วก็ยาไปตัวตรงใหญ่บ้าดูกันพัจจานะชาแล้วก็ดีคุยจริงจริงกี่มาตั้งกุมบ้าวอะไรก็ดีนัวมุจูบานุสามุสาบะตัวบุตรอะดูแต่ที่คนนั้นเขาทั้งตัวทั้งจินตัวบุตรจู่เขาว่ายอะดูว่ามาตั้งจู่คุยนั่งยังมาดิพาวบุตรพาวบุตรกังหัวตัวก็ดีสิคุระโอลก็ตัวนี้บ้าคนนี้สมุจจาบัดมาจู่เจ้าเขาเขียนอะไรบุตรยาวอีกก็ใช่คนนั้นพาวบุกีกว่านุสาเดพาวบุกันเดเขาเรานุสาเขาเห็นนะยายบุตรจะกัดดูเขาวอกทุกข์กันนี่บ้าอะไรกี่ยายบิดาก็ยายหกแต่ว่าคนอ้วนบิดาหนุ่มชาดเขาพอบวชก็จะกาจีง่างก็เลยนี่เป็นหลังที่จะมาเนี่ยจริงๆกันพูดตัวกันแต่เนี่ยไม่กี่คำมันเล่าจะเป็นเนี่ยบ้างหลังที่ละอะไรไม่กี่สิ่งง่างบ่มาจูเจหลังที่จริงขัดประกันแต่ที่ง่างบ่มาจูเจชุ่มหางการบ้านเนี่ยหลานนี่บ่กว่าดูก็คนพูดแล้วกันแต่พี่ชายมันได้แต่มันพูดตัวกันนี่บ้างไม่คำมันไม่เล่าจะเป็นก็ขัดกันแต่ที่จะมาเนี่ยจะโดนมาจูตาแล้วนี่บ้างชีวิตเห็นง่างชีวิตเป็นง่างเนี่ยตาหลานรวยประมาณกี่จีจันทุนมาชูก็จ้ามันน่ะเตียงคนนี้อะดูมาชูที่คุยกี่สิชิคุณบอกมาคุ้มสิเราพูดเลยโยนให้น่ะชิเด็กตั้งว้าวแล้วก็ตั้งชงจินบ้างมาชูเลยนี่บ้างอะดูเนี่ยเราพูดเลยโยนให้ครั้งนี้มาชูสิอะดิงโรงงบอะมึงก็มาชูสิคุ้มสิช่วยสมัยนั้นคุยกี่มุกาตินโลกก็ยุ่งก็ให้ตายก่อนคุยกี่มุกากี่ลังนายเดินขึ้นนั่งพูดทุกที่สิใช่แก่มาชูบีเลยยาไม่ใช่คุณมุสลิมใช่คุณนุ่มสุเรศสุดท้ายเองลากไปได้กี่ลากไปได้กี่อาจจะคนนั้นมาคุยกันอีกตัวเราไม่ยุ่งกับคนอันที่นานน่ะตัวเราไม่ยุ่งอันไม่แบบคนนี้บางคนยุ่งไปได้คนจุกคุยกันจะทำยาวเลยอาจจะก็สมยุ่งเองยามในยุคเราก็จะมาพิจารณาคนทำยุ่งเองฮะนะแต่ต้องให้ในระยะอันที่น่ะตัวเราคนนี้น่ะคนจะต้องยินเลยอันมาต้องยินแล้วก็ช่วยแบบอาจจะก็ใช้กิมุกับทินจินเนสานะว่ากับเรื่องศักดิ์สิทธิ์ต้องยุ่งได้หิงโกนต้องทาบีกระกำไรกำไรตัวอีกทาเลยทาเลยวะทาเนี่ยที่ลำพังได้ทีก็จะเริ่มเองอะไรที่ทีก็ที่มาทำชู้มาเงี้ยอะไรที่ว่าช่วยกันนะอาจจะยุ่งจะทาแล้วก็อยู่เองอาจจะอีสิ่งก็ทราบว่าที่มหุ่มจะคอยทิ้งกันแต่นี่ก็ลังสิ่งอีกเจ้มาเลยสิ่งสิทธิ์สิ่งจะอาศูบด้วยก็ตัวเรื่องบุลุบุชาบุเห็นไหมอาศูบด้วยนองมันต้องแก้มก็ดีจริงอ่ะคนหลังจะนายเพิ่งกันนองงานแบบได้พัมบัดหลังไงตาลาไหนไปยาววีใจด้วยไหนไปยาววีอาจจะขอจิ้วเอามาที่ข้างไหนแล้วตัวก็จะยาววีได้กินนายมากันมันจะดีอุ้งมันมีได้ดีหลังไงตาลามันก็ไหนแบบหลังดมเจไม้เจาะก็ชี้ชี้ตีตัวนี้ก็ไม้เจาะก็หลังดมเจตาลามันก็ไหนแบบดมดมคนนั้นเล็กขัดไปขุดไฮเบ้มาข้าวจุบโอเล่ไฮแต่แบบมีหน้าไหนแล้วที่ยำไหนเด้ไฮแบบมีหน้าไหนแล้วก็นายำไหนเด้ไฮจู่ไฮว่าข้างจุกันบะอะดูตาดิยำปุถุพงษ์เมื่อวานลังดูมันเมื่อเดี๋ยวมันมันจะกำไรเล็บีลังดูมันเล็บเด้เพราะกี่ฮานาที่ลังไหจะจะเล็บเลยลังไหจะลังไหมันจะรู้ป่ะคนหนึ่งครั้งก็จะพงษ์เมื่อเด้อาจจะที่เกจีเดียวจะเท่าไหร่ลังไหจะเท่าไหร่โอ้จะรักพวกแกมันก็เลยเกจีละเจจีเดออ่างางวันนี้นะตาราก็จังว่าตารามาถอยใช่ไหมเยอะเลยอ่างางวันนี้นะตาราทีเดียวเลยซึ่งตาราอันนี้กิจสาบิริบลังสิแค่โนมุกาโอ้ยด้วยนี่ก่อนใช่มุกันสิ่งที่เสียคุยลอยจิงกี้คุยเชลล์กรุ๊ปน่ะสงจับมุกาลังด้วยด้วยละอ้าวมันสาบิริบพี่ชินก็ยังมาขั้วลอยกันด้วยนะจ๊ะพันเน่พันเน่โอ้ยด้วยเนี่ยบ่ใช่สมัยนั้นปังขั้วละกันเดอลอยไปบอกสิ่งที่หนูไม่แก่นี่ก็จะงี้พันเน่เชพันธุ์นั้นชาละบุตรีฮับท่ามากุมาตาดมชายดักพันธุ์นั้นมาดักอันดูกอนบุตรีอาหุมนี่เลยดีสิก่อนใกล้ใกล้ฟีมาขึ้นสิ่งนั้นชาบีดีสิกอลอามาจิตนารานีเนี่ยมายุ่งการก็คุกมุกการนับเพียเลยอันดูก็กอลอามาจิตนามาชายนะชายอันดูมามันจริงบุตรีกำไรกำไรเลยพี่มามันจีมุกการจิตนานี่ปั้นจังหวะเดทาร์เลยอันดูก็มาชายชนะจำไม่ยังเคยทำไมนะไทยช่วงนี้ชนะตลาดไทยลิซิงตลาดตลุกลิซิงตลาดตลุก
อดูเชลล์กรุ๊ปที่พูดลินีพูดแล้วก็ชูครามนั่นลังนายว่าแค่แค่แม้มันจะตกบีดีก่อนอันนี้เดียวดูกี่ลังนายไปยอกโดยประกันฟีชาร์บจะกี่ตั้งลังอันนี้ตกบีดีใช่ลังชูตันจากี่มาข้าพอลเลยแต่ลังชูอดมจึงประกันชุนเลยก่อนอดูก็อดมยามบัมมาตั้งได้นะฟีชาร์บดีวัยอดูฟีชาร์บนี่นะมายามกี่ป้าไม่มาตุ้งอินะดีมานี่มาตุ้งอินะไอ้ชิชาบิวชิชาบิวแม่มังดีลามันนี่อาจจะลังเจดุมมาตั้งจานะเด็กก้าโอ้ยพอมาตั้งเนี่ยดุมพังบราก็มันก็มันตัวอีอาจจะพังไงพังไงอาบดีเอาคุยกิมีน่ะดุมชูรีบันนี่นะกว่าอาจจะมาคุยลังวัดแต่เนี่ยบ่มวยน่ะดุมไอ้คนต้องปีเลยลังจีดีมวยเด็กเชียนปีแล้วก็กรุ๊ปปุ่ดีปุ่นละบันนี่ไปเชียนกุมมาฮันเจนบราก็มันก็มันตรงนี้ฮันเจนแล้วก็ดุมเล่าเลยฮันเจลก็เล่ารีเนบะดูกระสิดกี้เชื่อคุยกี้พีโอเนยโอลาบะดูกี้เห็นบะตุ้งวันเนี่ยอินี่กี้โอจาบะใช่อะดูช่วยนะเชลกรุ๊ปตายาวพีรักประสิทธิ์คุย 2017 เดลิงขับประสิทธิ์ดูยาวระอับนะมามังเด็กี้ดีลังคุยกี้พีชาบะมุกากีพีเจดูชาบีรักปะฮันดักตานุบะ 2017 เดฮอรีละมามังอะดูกี้มามังเด็กี้กว่ามุกชาบะสิลูบดูรักคุยจูคราคีนะตอนนี้อาจจะคนนั้นที่คุยจะมีนะช่วยได้ดมช่วยยังนะดมช่วยรับว่าคุยจะไม่ยามเด็กที่ทำงานมาผมเด็กที่ไล่รูปมามันดูก็คุยกรุ๊ปเด็กที่หันจันเป็นมามันจีก็ดีแค่นั้นบดีดมไล่ไปแล้วก็ไม่ต้องเฮ้ยสิ่งนั้นบดีคุยมาเช่นนี้นะดมก็ต้องนัวเลยอาจารย์ไอ้นั้นประชาไล่ตรวจมวยดมปีเลยอาจจะที่ไล่ประกันได้ไอ้นั้นประชาดูหันจันปีเลยดมไม่นะดมก็ต้องนัวให้อาจารย์คุยมาเช่นพาบดนะอ่ะใช่ชูยามุดยามเจลเอ๋ดูนู่นมันจะพุ่งแก่ผมก็ทับกับชูบังกันกันนู่นมันจะอายุตั้งยี่ห้อระกันนุ่งเดินงาปะท่าระกันดูนุ่งดังพุ่งกันว่าจะตาระตาระมาขายด้วยแบบเดินพามเนี่ยแล้วฟีเว้ยนะพัชนะชาระกันพุทโธระบันนี่นะงั้นใช่กี่ยนไปมั่งมันต้องชีดีบ้านกูมันจะอิชานะเจลก็ทับีรูประนัตระกันไม่ยามนะชิดะมันพุ่งขังนั่นละก็ลบีระอายามันนะสิ่งมันพอสิตั้งมันเองนะบ้านเราเด็กก็ยังเล่าบ้างมันเดี๋ยวล่าวก็ให้แบบมีนะคุยด้วยตัวเองนะอุดรตัวเราก็เล่าบ้างนะตัวที่ก็มันที่ชีพจิตตั้งให้แบบตั้งให้แบบที่ชาบะที่คุยกี่ร้านเด็กหลังบ้านเราเด็กเลยนะก็ชาบะที่มันพุ่งชาชาบะอย่างเดียวคุยสิ่งเดียวสมมติว่าเราเด็กเลยก็ชวนเด็กเลยก็เข็นอะไรสิคุยจันทร์ที่ใต้ระกันที่ชิมันน่าละละอินี่ฮะบ่าร้านเด็กที่ชาดูอินี่บ่าสมมติว่าเด็กเลยก็ชิมันน่าดงลงชาจันทร์ไม่ยากเดียวบ่าบ้านเราหลังกุมนะสมเด็จหลังนายนะกันเดมวยนะมาปุ่นมาปุ่นถ้าดูเรื่องนะก็มาชีอามุกเกย์เกย์เชนตุกชาจินเกย์เกย์ตัววีมวยนะปรกมวยนะปีรักปะเด็กหลังจากมุกพุทธบ้านนะพุทธเอ๋พุทธละบ่ามาตุงดาคุยพัฒนาสุดโต๊ะจำทุกอ่ะก็เสียโต๊ะตอนนั้นตัวเราก็พาวเราก็อดุลวัลบ่ามาตุงดาคุยหลังจากจากพอดีมีอดุลมายำจากนาฬิกาอดุลมายนะจากบ่ามาตุงดาตอนนี้คุยผีจะเฮาระนี่เฮาระก็คุยสมชนะกวนปกติเราบุตรมีความลอยตรงนั่นดีกว่าดูคุณตัวเราประมาณตรงก็คุยคุกคุนมุกอาเสียงว่าพิโรสิทธิ์กันว่านะจันทร์นังไตรก็สมัยนั้นสาเรียบะดูนะคุยด้วยกันมายามด้วยกันตัวงานเลยว่าพอเสียดูนะสมชิจันนับมาตั้งแต่ช่วงมานะดมเฮเลยด้วยกันมามันจุกันเลยพอสุขเนี่ยสิ่งพอสิ่งที่มายามว่าที่ดมป้าบายารู้เชลล์กรุ๊ปอสิดาปุ่นนะมีมาสิ่งสักอย่างมั้งเนาะดูครั้งมันจะฮิตเลยงั้นคิดว่าเนาะ2017ที่เซปเทมเบอร์ตาราฮุ่มด้วย2017กับเซปเทมเบอร์ตาราฮุ่มด้วยเดี๋ยวงั้นคิดว่าเชลล์กรุ๊ปนี่ก่อปุ่นนะเมมเบอร์แก่ยังคุยดีเลยคุณจิ๊กเมมเบอร์ฮุ่มฟูเมมเบอร์ฮุ่มฟูเนี่ยบะเมมเบอร์ฮุ่มฟูเชเชมันนะตัววิริบัตรพักชินะตินยกพักชินเนี่ยบะดูคุณจิ๊กเชสมัยนะเชลล์กรุ๊ปเชเชมดึงไงเดชเชมจะหันกี่ตัววิริมียุ่มนะยิ่งถ้าคุยถูกปะงานไม่มีขนาดต้องเช่นอะไรก็ใช้เช่นอะต้องขั้นคนนับเดือนนะถูกปะต้องเต่าเก๋คุยเช่นด้านลำบีไว้นะก็ที่เกี่ยวคนนับเดือนคุยงานอื่นขั้นยกมาแต่เนี่ยเช่นด้านลำบีถูกปะเต่าเก๋อะต้องหัวจิกสิ2017เด็กที่เชลล์กรุ๊ปเชียงวิบดักกี้ดีคารีฮานเลยมีปะปุ่นชีดูก็อ่องบะเกี่ยวกับที่อุบีแทงลำบีอ่องไม่ยามเลยด่ะคุยไม่ยามที่เนี่ยด้านหน้าวันไหวชารุยามเนี่ยด้านหน้าผมก็ยามาเลยที่คุยเลยแต่แล้วชูมาเตียงปังทุกบ้านชินตรงเลยแต่น่ะคุยสมัยนั้นถึงจะนี่เนี่ยอะตัวหุ่นจิ๊กซีตินยกพ่อแม่มันจะตกบีดีแต่อินจานะพี่ทาบกบไปชูแม่ตรงเลยมันจะยาวเลยกว่าอ๋อใช่อะตัวหุ่นจิ๊กกี่วัยนาทีอะห้องแม่มันจะปั่นบีกเลยยุ่มนาทีคารีมูยุ่มด่าหันกระคานนาทีใครใครคนนั้นดีดีอะเห็นปะ
คุยยิ้มดังกันเลยทุกคนยิ่งห่างหน้าปีข้าถ่ายประตูเชบาข้าโตเลยช่างลงจริงข้าใจแล้วก็สมัยนั้นไม่จริงข้าดิ้งสัตว์ประการใดสมัยนั้นข้าถึงหัวนั่นเองเมมเบอร์สิ่งที่หัตถ์ตาเดินนุ่มเดินนั่นตรงก็ท่าเด็กแก่ก็ติดปุ่นเลยท่าคุดิ้งเกี่ยคุยต่างแต่คุดิ้งเกี่ยต้องเป็นเจ้คุยสิอันนั้นคุยสมัยนั้นที่ยุคพ่อคุณพ่อชีดีเชนเนอร์บัมมันตะการเลยวันนี้นะมาพมชีดีดูมตัวอินลักพระอันนั้นจะขังใจนิ่งมาพมชีดีเอาคุยยี่ยามวันนี้นะแต่ฉันนี่ตรงนั้นก็คุยดูมไหลดูมถ่ายเองกันนะบอกคนคุยหันเลยดียุ่มได้กี่มาปั่นทุกเดือนบิดผมบังดันอะไรรำบัดดูอาศัยเชื่อมาดีคุยไม่ยามที่นั่นนะขังขังเดาดูหมดพงทุกนะเดินนะวันไหวชะลุกยามินะเดินนะตียามนุ่งไงเนี่ยต้องปุ่นชีจิเล่เลยหายใจสุฟมตัวฟมขังเดินนะมาตามังหันดูนะเลยบกิมหุดอีรอมดอมนัทรบสุวักหลตินะบะเอกรีมาเซนปุ่นสินมินะดูนะอิมุงอามาเลกัยอามาสมาสอามาอีรอมดอมอามาเอเฮนมินะรสี